ఇవ్వాలి, ఈ అమరావతి ప్రాంతాల్లో కూడా పేదవాళ్ళందరూ ఉండాలని చెప్పి చంద్రబాబు నాయుడు జగన్మోహన్ రెడ్డి గారు చెప్పేటప్పుడు 50,000 చిల్లర ఇళ్ల ప్లాట్లు ఆయన ఇస్తా ఉన్నప్పుడు దానికి రకరకాలుగా అడ్డంకులు సృష్టించి కోర్టులో వేసిన విధానం అయితే చాలా బాధాకరం, చాలా బాధ అనిపిస్తూ ఉంటుంది. ఎందుకంటే కోర్టులో ఏం ప్రస్తావించారంటే వీళ్ళు పేదవాళ్ళు కానీ ఎస్సీలు బీసీలు వీళ్ళు మాత్రం ఇక్కడ ఉంటే ఇది మురుకు కూపం కింద మారి ఇబ్బంది పడి డెవలప్మెంట్కి ఆటంకం కలుగుతుంది, కాబట్టి వీళ్ళు ఇక్కడ ఉండకూడదు, ఇక్కడ ఉండటానికి వీలు లేదని చెప్పి కోర్టుకు వెళ్ళారు. అంటే చంద్రబాబు నాయుడు అనుకున్న అమరావతిలో తనకు సంబంధించిన వ్యక్తులు తప్ప ఎస్సీలు బీసీలు అణగారిన జాతులు ఎవరు ఉండకూడదు అనేది చంద్రబాబు నాయుడు ఆలోచన. కానీ జగన్మోహన్ రెడ్డి గారి ఆలోచన ఏంటంటే ప్రజా రాజధాని కావాలి, అందులో ఉండాలి, అమరావతి ప్రాంతాలు అందరూ ఉండాలని చెప్పి కోరుకున్నది జగన్మోహన్ రెడ్డి గారు. మనం ఈ వ్యత్యాసం అంతా గమనిస్తా ఉంటే చంద్రబాబు నాయుడు ఈ పేదల మీద మరి ఎస్సీల పైన బీసీల పైన పగబట్టినట్టుగా, ఎందుకంటే 2019లో ఆయన్ని ఓడించారు కాబట్టి, వీళ్ళందరూ నన్ను ఓడించారు కాబట్టి వీళ్ళ మీద నేను కక్ష తీర్చుకోవాలనే విధంగా కనీసం నివాస స్థలం ఇవ్వడానికి కూడా ఇష్టం లేని వ్యక్తి చంద్రబాబు నాయుడు. దానికి సరిపోదన్నట్టుగా తన దాయాదులను పెట్టించుకొని కొంతమంది జేఏసీ అని కొంతమంది పేర్లు పెట్టుకొని ఆ ఇళ్ల ప్లాట్లు అడ్డుకుంటున్న విధానం అంతా కూడా చాలా దుర్మార్గమైన విషయం. ఇలాంటి సందర్భంలో నిన్న కోర్టు తీర్పు చంద్రబాబు నాయుడు గారి కళ్ళు తెరిపించింది. ఇకనన్నా మారమని చెప్తా ఉన్నాం. ఇంకా కూడా పేదవాళ్ళందరూ కూడా ఊరు చివరనే ఉండాలి, ఈ అణగారిన జాతులు ఎస్సీలు బీసీలు కొద్దివాళ్ళందరూ పేదవాళ్ళందరూ మధ్యతరగతి వ్యక్తులందరూ కూడా ఈ అమరావతి ప్రాంతంలో ఉండడానికి వీల్లేదు, కాబట్టి వీళ్ళందరూ ఊరు చివరనే ఉండాలని చెప్పి చంద్రబాబు నాయుడు కోరుకున్న విధానం చూస్తా ఉంటే చాలా చాలా అంటే చాలా, ఒక రాష్ట్ర ముఖ్యమంత్రిగా గతంలో 14 సంవత్సరాలు చేశాను నేను అనుభవం ఉన్న వ్యక్తిని అని చెప్పుకునే వ్యక్తి పేదల పట్ల ఎంత వివక్షతో ఉన్నాడంటే ఖచ్చితంగా ఈ రాష్ట్రంలో పేదలందరికీ పట్టిన దరిద్రం ఎవరు ఉన్నారంటే చంద్రబాబు నాయుడు తప్ప మరో వ్యక్తి కాదు. చంద్రబాబు నాయుడు ఇంకనన్నా కళ్ళు తెరుస్తాడంటే లేదని చెప్పి ఇవాళ తగుదనమ్మని తన బినామీలందరినీ కలిపి సుప్రీంకోర్టుకు పంపించిన విధానం ఏదో రకంగా అడ్డుకోవాలి, ఏదో రకంగా కొర్రి పెట్టాలి, ఏదో రకంగా వీళ్ళందరినీ ఆక్షేపించాలి, ఆపాలి అనే విధంగా ఇదంతా చూస్తా ఉంటే వీళ్ళు కోరుకుంది నిజంగా చంద్రబాబు నాయుడు అనుకునే బినామీల రాజధానినా లేకపోతే జగన్మోహన్ రెడ్డి గారు కోరుకున్నట్టు ప్రజా రాజధాని కావాలా మనందరం కూడా ఆలోచించాలని పరిస్థితులు కనిపిస్తా ఉన్నాయి.